바람에 일렁이는 억새가 황금빛 물결을 만들어냅니다. 노을과 어우러진 억새들 사이로 무르익은 가을의 정취를 느낄 수 있습니다. 시민들은 억새밭을 걸으며 일상의 지친 마음을 달래봅니다. 저는 지금 하늘공원에 나와 있습니다. 황금빛 억새풀로 가득한 이곳은 억새축제가 한창입니다. 시민들은 깊어가는 가을을 느끼며 추억을 쌓고 있습니다. 억새가 아주 사진 찍기 좋은 피사체잖아요. 그래서 억새 찍으러 왔는데 아주 사진 찍기 좋으네요. 올해로 11번째를 맞는 서울 억새축제. 하늘공원에서 열리는 이 행사는 평소와 달리 밤 10시까지 개장하여 느긋하게 가을의 정취를 느낄 수 있습니다. 어둠이 내려앉은 시간. 색색의 조명이 억새밭을 물들입니다. 낮과 또 다른 모습의 억새밭. 연인들에게 낭만의 장소가 됩니다. 너무 이쁘다. 묵뚝뚝한 남자친구의 애정 표현도 들을 수 있습니다. 억새 축제 할 때마다 오는데요. 데이트하기 너무 좋고 야경이 너무 좋아서 해마다 오고 있어요. 억새 축제의 또 다른 재미는 서울 야경을 즐기는 것입니다. 밤하늘의 별들이 내려와 도심 곳곳을 수놓습니다. 가을의 정취를 만끽할 수 있는 하늘공원. 서울 억새축제는 오는 일요일까지 열립니다. TBS 김담비입니다.